އާދެ، އަޅުގަނޑުމެންނަށް އަޑުއިވެމުން ދޭ މިއުޒިކަކީ ޙަރާމް އެއްޗެކޭ ބުނާ އަޑު. މިއުޒިކް ކުޅުމާ، ލަވަ ކިޔުމާ، ނެށުމާ، މިފަދަ ކަންކަމަކީ މީ ޙަރާމް ކަމެކޭ ބުނާ އަޑު އަޅުގަނޑުމެންނަށް އަބަދުވެސް އިވެމުން ދޭ. ނަމަވެސް މިފަހަކަށް އައިސްގެން އަޅުގަނޑުމެންނަށް މި އިވޭ ވާހަކަޔަކީ، މިއުޒިކް ޙަރާމް ކަމަށް ބުނަނީ ދިވެހިރާއްޖޭގަ އަލަށް ކިޔަވައިގެން އައި ޝޭޚުންނޭ، ނުވަތަ ދަންނަ ބޭކަލުންނޭ، ނުވަތަ މި ފަހުގެ މީހުންނޭ މި ވާހަކަ މި ދައްކަނީ. އިހަކަށްދުވަހު ކިޔަވައިގެން އައިސް ނުވަތަ އަމިއްލައަކަށް ޝޭޚަކަށް ހެދިގެން އުޅޭ މީހުންނޭ. ނަމަވެސް އަޅުގަނޑުމެން ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތަކާ، އެ އާޔަތްތަކުގެ ތަފްސީރާ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަށާ، އެ ސުންނަތް ޝަރަޙަ ކޮށްދެއްވާފާ ޢިލްމުވެރިންގެ ބަސްފުޅުތަކާ، ހަތަރު މަޒްހަބުގެ އިމާމުންނާ، އެބޭކަލުންގެ މަޒްހަބަށް ތަބާވި އިތުބާރު ކުރެވޭ ހުރިހާ ޢިލްމުވެރިންނާ، މި ޒަމާނުގަވެސް އިތުބާރު ކުރެވޭ އެތައް ސަތޭކަ ޢިލްމުވެރިން އެބަ ވިދާޅުވޭ މިއުޒިކަކީ ޙަރާމް އެއްޗެއް ކަމުގަ. އަދި އެކަމުގެ މައްޗަށް ހުރި ދަލީލުތައް ނުހަނު ގިނަގުނަ. މިއާ އެއްކޮށް ވެސް އަޅުގަނޑުމެންނަށް މިއަދު މުޖްތަމަޢުން މި ފެންނަނީ މި މައްސަލާގަ ޢިލްމެއް ނެތް ޖާހިލު ބަޔަކު އެބައިމީހުންގެ އަމިއްލަ ޝަހުވަތްތަކަށް ތަބާވާންވެގެން މިއުޒިކަކީ ހުއްދަ އެއްޗެއް ކަމުގަ، ޙަލާލު އެއްޗެއް ކަމުގަ، ރަނގަޅު އެއްޗެއް ކަމުގަ، ކޮންމެހެން އަޑުއަހަން ޖެހޭ އެއްޗެއް ކަމުގަ، ކިޔަވައިދޭން ޖެހޭ އެއްޗެއް ކަމުގަ ބުނަމުންދާތަން. އެހެންކަމުން އަޅުގަނޑުމެން މުސްލިމުންނަށް ލޮބުވެތި އަޚުންނާ އުޚްތުން އެނގެން އެބަޖެހޭ މިއުޒިކާ މެދުގަ މި އުއްމަތުގެ ސަލަފުން ވިދާޅުވެފަވަނީ ކީކޭތޯ؟ އޭގެ ތެރެއިން މިންވަރެއް ވެސް އަޅުގަނޑުމެން އެބަޖެހޭ އަޑު އިވެން. އަލްޤާސިމް ރަޙިމަހުﷲ ވިދާޅުވަނީ، الغناء من الباطل. ލަވަޔާ މިއުޒިކު ހިމެނިގެން ވަނީ ބާޠިލު ކަންކަމުގެ ތެރެއިންނޭ. އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ވިދާޅުވަނީ، ހަތަރު މަޒްހަބުގެ ޢިލްމުވެރިން އިމާމުން އިއްތިފާޤު ވެލައްވައޭ، މިއުޒިކް ކުޅޭ ހުރިހާ އާލާތަކީ އެއީ ޙަރާމް އެއްޗެއް ކަމުގަ. ހަތަރު މަޒްހަބުގެ އިމާމުން އިއްތިފާޤު ވެލައްވައޭ. އިމާމް އަބޫ ޙަނީފާ ރަޙިމަހުﷲ، އިމާމް މާލިކް ރަޙިމަހުﷲ، އިމާމް ޝާފިޢީ ރަޙިމަހުﷲ، އިމާމް އަޙްމަދު ރަޙިމަހުމުﷲ. މި ހުރިހާ ބޭކަލުން އިއްތިފާޤު ވެލައްވައޭ މިއުޒިކް ކުޅޭ ހުރިހާ ސާމާނަކީ ޙަރާމް އެއްޗެއް ކަމުގަ. ޙަނަފީ މަޒްހަބުގެ ޢިލްމުވެރިން ވިދާޅުވަނީ ކީކޭ؟ މިއުޒިކް ކުޅުމަކީ ފާސިޤު ކަމުގެ ތެރެއިން ހިމެނޭ ކަމެކޭ. އަދި އެފަދަ މީހާގެ، މިއުޒިކް ކުޅެ ލަވަ ކިޔާ މީހާގެ ހެކިބަސް ޤަބޫލު ނުކުރެވޭ ހުއްޓޭ ޝަރީޢަތުގެ މަޖިލީހެއްގަ. އަދި އެ އަޑުއަހައިގެން އެއަށްވުރެ ވަރުގަދަކޮށް ބުނާ ބަހެއް އޮވޭ ބޭކަލުން. އެ އަޑުއަހައިގެން މީހަކު އޭގެން އަރާމާ ފޮނިމީރުކަން ހިތަށް ގެންނަ ކަމުގަ ވާނަމަ، ނުވަތަ އޭގެން އުފާ ޙާޞިލް ކުރަން އޭނާގެ ހިތަށް ގެންނަ ކަމުގަ ވާނަމަ، ކުފުރެކޭ ބުނެފަ އެބަހުރޭ ބޭކަލުން. އެހެންވީމަ ނުރައްކާތެރި ބިރުވެރި މައްސަލައެއްގެ ވާހަކަ މި ދައްކަނީ. އިމާމް މާލިކް ރަޙިމަހުﷲ ވިދާޅުވަނީ ތިމަންމެންގެ ތެރެއިން އެކަން ކޮށް އުޅެނީ ފާސިޤުންނޭ. މާނައަކީ މިއުޒިކް އަޑުއަހާ ލަވަ ކިޔާ އުޅެނީ ފާސިޤުންނޭ. އިބްނު ޢަބްދިލް ބައްރު ވިދާޅުވަނީ ކީކޭ؟ އިޖުމާޢު ނަޤުލު ކުރައްވަނީ. އިޖުމާޢުގެ މާނައަކީ އެ ޒަމާނުގަ ތިބި ހުރިހާ ޢިލްމުވެރިން އެކަމެއްގެ މައްޗަށް އިއްތިފާޤު ވެފައިވަނީ. އެއްވެސް މީހަކު ޚިލާފެއް ވެފައެއް ނުވޭ. އިބްނު ޢަބްދިލް ބައްރު ވިދާޅުވަނީ ޙަރާމް ގޮތުގަ ހޯދާ މުދަލުގެ ތެރޭގަ ހިމެނޭ މިއުޒިކް ކުޅެގެން މީހާ ހޯދާ މުދާ. ލަވަ ކިޔާ ހަދައިގެން، ނަށާ ހަދައިގެން މީހާ ހޯދާ މުދާ ހިމެނިގެންވޭ ޙަރާމް މުދަލުގެ ގޮތުގަ. އިމާމް އަޙްމަދު ރަޙިމަހުﷲ ވިދާޅުވަނީ، މިއުޒިކްގެ ސަބަބުން މީހާގެ ހިތުގަ ނިފާޤުކަން ބޮޑުވެގެން ފަޅައިގެން ކުރިފަޅައިގެން އާދެޔޭ. ނިފާޤުކަން، މުނާފިޤުކަމުގެ ސިފައެއް މިއުޒިކް އަޑުއެހުމާ އެއަށް ލޯބި ކުރުމަކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާންގަ ވަޙީ ކުރައްވަނީ، إن المنافقين في الدرك الأسفل من النار. ހަމަކަށަވަރުން މުނާފިޤުން ވަނީ ޤިޔާމަތްދުވަހު ނަރަކައިގެ އެންމެ ދަށު ވަތްގަނޑުގައި. ބިރުވެރި މައްސަލައެއް. އެހެންވީމަ މުނާފިޤުކަމުގެ ސިފައެއް ކަމުގަ އެބޭކަލުން ވިދާޅުވަނީ، ސިފަ ކުރައްވަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛިކުރުން މީހާ ދުރުކުރުވާ، ފާޙިޝް ކަންކަމަށް ލޯބި ކުރުވާ، މުންކަރާތްތަކުގެ ތެރޭގަ މީހާ ގެންގުޅޭ އެއްޗެއް މިއުޒިކަކީ. އިމާމް ޠަބަރީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، ތިމަންމެންގެ ޒަމާނުގަ އުޅުނު ހުރިހާ ޢިލްމުވެރިން އިއްތިފާޤުވެލައްވައި، މިއުޒިކްގެ ޙަރާމްކަމާ އޭގެ މަނާކަމާ މެދުގަ ތިމަންމެންގެ ޒަމާނުގަ އުޅުނު ހުރިހާ ޢިލްމުވެރިން އިއްތިފާޤުވެލައްވައި. އިމާމް ޠަބަރީ ތަފްސީރު ޢިލްމުގަ އަރާ ހުންނެވި ބޭކަލެއް. އިމާމް ބަޣަވީ ރަޙިމަހުﷲ ތަފްސީރު ޢިލްމުގަ ވިދާޅުވަނީ ކީކޭ؟ މިއުޒިކް ކުޅޭ އެއްވެސް އާލާތެއް އެހެން މީހަކަށް ވިއްކުމަކީ އެއީ ޙަރާމް ކަމެކޭ. އެހެންވީމަ މީ އެބޭކަލުން ވިދާޅުވެފަ ހުރި ވާހަކަތަކެއް. ކީއްވެގެންތޯ އަޅުގަނޑުމެން މެދު ކުޑަކުޑަ ކަމަކަށް ވެގެން މިއުޅެނީ؟ އަޅުގަނޑުމެން އެ މިއުޒިކް އަޑު އަހާ، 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 އެ ފާފަޔާ މެދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ހިތްތަކުގަ ޣާފިލުކަމުގެ ސިއްކަ ޖެއްސެވީމަ، ދެން އަޅުގަނޑުމެންނަކަށް މިއަދަކު މިއުޒިކް އަޑުއަހައިގެން ވެސް އެއްޗެއް ހިތަކަށް ނާރާ. ޙަރާމް ކަމެއް ކަމުގެ އިޙްސާސެއް ނުކުރެވޭ، ފާފައެއް ކަމުގެ އިޙްސާސެއް ނުކުރެވޭ. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން އާދަވެފަ ވާތީވެ. އެހެންވީމަ މިއަދު މީހުން މި ހަދަނީ ކިހިނެއް؟ އެމީހުންގެ ޝަހުވަތަށް ތަބާވެފަ، އިސްލާމް ދީން މިއުޅެނީ ބައްޓަން ކުރަން އެމީހުންގެ ޝަހުވަތާ އެއްގޮތަށް. އެހެންވީމަ މިއުޒިކަކީ ކާނާއެކޭ، ފުރާނައާ ކާނާއެކޭ، ތިމަންމެން އިސްލާމް ދީނަށް ލޯބި ޖެހުނީ މިއުޒިކްގެ ސަބަބުންނޭ. އަނެއް ބަޔަކު ބުނެފާނެ މިއުޒިކް ކުޅުމަކީ މުސްތަޙައްބު ކަމެކޭ ވެސް. މިއުޒިކް ނުކުޅޭ މީހުންނަކީ ހަރުކަށި މީހުންނޭ. މިއުޒިކް އަޑުނާހާ މީހުންނަކީ ހަރުކަށި މީހުންނޭ. ސްކޫލްތަކުގަ މިއުޒިކް ކިޔަވައިދޭން ޖެހޭނެ. މިއުޒިކް ޖަހަން ޖެހޭނެ. ކުދިންނަށް މިއުޒިކް އުނގަންނައިދޭން ޖެހޭނެ. މިފަދަ ވާހަކަތަކެއް އަޑުއިވެމުން ދިޔުމަކީ ދުރުގަވާ ކަމެއް ނޫން. މިހާރުވެސް އަޑުއިވެމުން ދޭ. މި ގޮވެލިފަތި އެބަ ގޮވާ. އެހެންވީމަ އަޅުގަނޑުމެން ބިރުވެތި ވާންޖެހޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އަޅުގަނޑުމެންގެ މައްޗަށް ކޯފާއެއް އަތުވެދާނެ ކަމަށްޓަކާ. އަދި އަޅުގަނޑުމެން މިކަމާ މެދުގަ ފަރުވާ ކުޑަކޮށްގެން ނުވާނެ. މިއުޒިކާ މެދުގަ ފަރުވާ ކުޑަކޮށްގެން ނުވާނެ. ލަވަޔާ މެދުގަ ފަރުވާ ކުޑަކޮށްގެން ނުވާނެ. މީ އަޅުގަނޑުމެން ބިރުވެތި ވާންޖެހޭ ކަމެއް، އަޅުގަނޑުމެން ރައްކާތެރި ވާންޖެހޭ ކަމެއްކަން، އަޅުމެން ފަރުވާތެރިވާންޖެހޭ ކަމެއް. މިއުޒިކާ، މިއުޒިކް ކުޅޭ ސާމާނާ، ލަވަ ކިޔުމާ މިކަންކަމުގެ ޙަރާމްކަމާ މެދުގަ ހަމައެކަނި ވާހަކަ ދައްކަނީ މި ޒަމާނުގަ ތިބި ދިވެހިންގެ ތެރޭގަ ތިބި ޢިލްމުވެރިންނެއް ނޫން. އަދި ހުރިހާ ޒަމާނެއްގަ ވެސް ތިބި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޒަމާނުން ފެށިގެން ޞަޙާބީ ބޭކަލުންނާ ހަމައަށް ފެށިގެން މިއަދާ ހަމައަށް ދުނިޔެ ދުށް އެންމެ އިތުބާރު ކުރެވޭ ހުރިހާ ޢިލްމުވެރިން މިކަމުގެ ޙަރާމްކަމުގެ މައްޗަށް އިއްތިފާޤުވެލައްވާފަވޭ.